symbol of brightness and prosperity. As sunlight exerts the darkness of mind, similarly brilliance is bringing prosperity and happiness in our life. To make this event a blessed one, let's invoke Goddess Saraswati by lighting the lamp of knowledge and wisdom. As you light this candle today, may the brightness of flame shine throughout your lives. May it give courage and reassurance in darkness, warmth and safety in the cold, and strength and joy in your bodies, minds and spirits. Thank you, ma'am. Ready, one, two, go. Now I request the dignitaries to participate, Ms. Nasheed Ali, ma'am. Very scared to speak in front of you, but anyway, it is always an inspiration to all our students and of course for me especially. And it's an absolute pleasure to invite the most prestigious Mr. Alexander McLaren sir, and of course Anita ma'am and the entire team who is ready for collaborate. And I think it's a dream for every one of us, don't you feel so? We all come into education system, we all feel that I mean good USK abroad, and even I should go abroad, I should do a get an experience from that. Isn't it? Are you all ready? Yes. Are you all ready to make your dreams fulfill? Yes. So this is an opportunity, and I think we should thank the entire team of Malawi University and of course the international collaborating team who is going to give our students an opportunity to go outside and do their best. Now let us not lose upon this opportunity, because the most important thing is your content. How well you are in your education, your credit hours, the way you are giving priority to practicality, especially research and innovation, publication is all matters. Because outside the country is not like us. Indian system of education is different from international system of education. You all know that? It's more of research and innovation oriented. Do you believe in it? If our students, we don't concentrate on research and innovation, who else are going to do? It's we have to come with new things, develop new things, get new ideas. And of course, we have been known in the country today. Yes, Malari Group of Institutions, Malari University is the largest group of institutions in Telangana, and we are the topmost institutions in India today. So why not look abroad? Why not look at being the one of the best universities in the entire world? Don't you think you have the opportunity? So this is important for all of us, and this is an opportunity. And when is it that going to happen? When our students will represent us globally. Yes? Global exposure is one of the most important pillars in any education. An interdisciplinary, a multidisciplinary and holistic approach for an education is very, very important, and that is possible only when you come out of your pond, when you come out of your country and you try to go to different countries and learn their language. The system of education is very, very important. So students, I wish you all the best once again, and please grab this opportunity so that you all flourish not only in our country but also in other countries. Abhi hamara jhanda of Malani University kaha phaila raha hai? Bahar, pure duniya mein phaila raha hai. Okay, thank you so much. Roz next level hum bolta hum dale, next level hum gaana chahiye sir hum dale. Malani, that is
ప్రయాసం చేసి దాంతో ఎంజాయ్ చేస్తుంది. సక్సెస్ అయితేనే ఎంజాయ్, ఫెయిల్యూర్ అయితే ఎంజాయ్ కాదు. వాడిపోతే ఎంజాయ్ కాదు. నా లైఫ్లో ఎంత పేరు, ఎంత పేరు సోషల్ మీడియా కానీ వాట్సాప్ కానీ మళ్ళీ రోజు పని చేస్తున్నాం కాబట్టి, రోజు కష్టపడుతున్నాం కాబట్టి, రోజు ప్లానింగ్ చేస్తున్నాం కాబట్టి, రోజు నెక్స్ట్ వల్ల ఆలోచన చేస్తున్నాం కాబట్టి. ఇంతమంది విద్యార్థులను ఒక 10,000 మంది ఎంటర్ టీచింగ్ స్టాఫ్ ఉన్నారంటే అది మామూలు విషయం కాదు. ఎంతమందికి ఉపాధి కల్పిస్తున్నాం, ఉపాధి కల్పిస్తున్నాం, అంతా కూడా మామూలు ఆర్డినరీ ఆసామర్థ్యం కాదు. కాబట్టి మీరు చెప్తున్న మీకు డిఫరెంట్ లెవెల్లో లైఫ్ ఉంది. కొందరు దేని కూడా ఎంత ముందు కాకుండా ఆలోచన చేయకుండా దృప్తి దృప్తి నేను చూసుకోపోయి ఎంత స్పీడ్ వాళ్ళ సక్సెస్ అయిపోతుంది. ఇప్పుడు నా కోడలు వచ్చింది చూస్తే నా కోడలు పుట్టింది, యాన్లో పెరిగింది, ఇళ్ళలో మల్లారెడ్డి కోడలే వచ్చింది. కాబట్టి మీరు ఈ రోజు సంధి చూసుకొని పోతే ఉండాలి. మీకు రూపాయి ఖర్చు లేకుండా, రూపాయి పడక లేకుండా, రూపాయి ఇబ్బంది లేకుండా, మీ పేరెంట్స్ ఎఫెక్ట్ కూడా ఇబ్బంది కాకుండా మొత్తం ప్రపంచంలో ఉన్న యూనివర్సిటీలలో మీకు జాబ్ తోటి మీకు అంత ఇన్ఫర్మేషన్ ఇచ్చే బాధ్యత మన సెంటర్లోనే జరుగుతుంది. మీకు ఎక్కడ కూడా ప్రాబ్లం అన్యాయం కానీ, ఎక్కడ కూడా మధ్యవర్తి కానీ, ఎటువంటి కూడా పైసల మోసం కానీ ఎక్కడ కూడా జరగదు. మీ చేతులకి వెళ్ళి రూపాయి పెట్టకుంటేనే ప్రతిని ఇక్కడనే పెట్టి బ్యాంక్ లోన్ త్రూ మీరు కష్టపడి సంపాదించినంతనే ఆ లోన్ క్లియర్ చేసే ఛాన్స్ అవకాశం ఇక్కడనే ఉంది. కాబట్టి మీకు ఇవన్నీ కూడా పెట్టాలని మన పిల్లలు, నా జీవితమే మీకు అంకితం. నేను రోజు మా టీం కూడా మా స్టాఫ్ కూడా బంగారం వస్తుంది, మా టీం అంతా కూడా పర్ఫెక్ట్. మీకు కూడా తెలుసు ఒక అమ్మాయి చదవాలంటే ఇక్కడ ఎంత ఆశలు, ఎంత ప్రాబ్లమ్స్ ఉంటాయి. సిటీకి వచ్చి ఆశలు ఉండి రకరకాల ఇబ్బంది ఉంది. అసలు సింపుల్ అయిన చేసిన మీకోసమే ఆశలు కట్టినా, మీకోసమే ఉమెన్స్ కాలేజ్ పెట్టా, మీకోసమే అన్ని రకాల ఫెసిలిటీ చేసిన ఒక అమ్మాయి చదివితే ప్రపంచమే మారిపోతుంది, భారతదేశమే మారిపోతుంది, మన తెలంగాణ మారిపోతుంది. అన్ని కూడా దూరదృష్టితోటి ముందే ఆలోచన చేస్తాను. ఇంత ఉమెన్స్ మెడికల్ కాలేజ్ కానీ, ఉమెన్స్ డెంటల్ కాలేజ్ కానీ, ఉమెన్స్ మేనేజ్మెంట్ కాలేజ్ కానీ, ఉమెన్స్ ఇంజనీరింగ్ కాలేజ్ కానీ, ప్రతిది కూడా పెట్టింది నేనే నేనే నేనే. కాబట్టి మీరు కూడా ఎప్పుడు ఈ లెవెల్ సరిపోయిందని అనుకోదు. ఇంజనీర్ అయిపోయినా ప్లేస్మెంట్ వచ్చింది, మొత్తం ఊరి అదే కూతురు వాళ్ళు ఇన్ఫర్మేషన్ గ్యాదర్ చేసేది కూతురు పని, వాళ్ళని మ్యానుఫ్యాక్చర్ చేయరు, వాళ్ళ నాయక కాలేజీలు నడిపారు. కాబట్టి ఇదంతా కూడా మీరు అంతా టెక్నాలజీ కావాలి. కాబట్టి మీరు టెక్నాలజీ తగ్గట్టుగా మీరు తయారైతే, టెక్నాలజీలో లీనం అయితే మీరు మరో ప్రపంచం, మరో లెక్క, మరో అవకాశం. డిఫరెంట్ లెవెల్ 4-5 లక్షలు కాదు సంవత్సరానికి, 4-5 కోట్లు సంపాదించారు మీ సంవత్సరం. ఆ 4-5 ప్రపంచంలో మనకంటే గొప్ప ఇవ్వలేరు, మనంత స్మార్ట్ ఇవ్వలేరు. మనం మనం అండర్ ఎస్టిమేట్ చేసుకోవద్దు. మన బలం మనకు తెలియదు, మన శక్తి మనకు తెలియదు, మనం మన తాకత్ మనకు తెలియదు. మీకున్న టాలెంట్, మీకున్న కసి, మీకున్న స్పీడు, మీకున్న టెక్నాలజీ, మీకున్న ఇంగ్లీష్ బ్యాక్గ్రౌండ్ ప్రపంచంలో ఎవరికి లేదు. నేను గత 50 సంవత్సరాలు చూస్తున్న ప్రపంచం అంతా టాప్ ఇంజనీర్స్ కానీ, టాప్ డాక్టర్స్ కానీ, టాప్ సైంటిస్ట్ కానీ, టాప్ టెక్నాలజీ పీపుల్స్ కానీ, మన తెలుగు వారు, తెలుగు వారు కాబట్టి మీరు ఇప్పుడే మన అలెగ్జాండర్ కూడా చెప్పాడు, అనితా మేడం కూడా చెప్పింది, మీరు టైం వేస్ట్ చేయొద్దు, డబ్బులు వేస్ట్ చేయొద్దు, డిసిప్లిన్ ఉండాలి, రెస్పెక్ట్ ఉండాలి. మీరు మల్లారెడ్డి కంటే ఎప్పుడో గొప్పలు అయిపోతారు. ఒక బాల మీరు ఈ లెవెల్కి వచ్చిందంటే ఛాన్స్ ఉన్నాయి, అనే అవకాశాలు ఉన్నాయి, ఆ సక్సెస్.